บ้านแม่เสี่ยวแล้วแล้วพี่น้อง เพิ่นแอมเพิ่นมุง เพิ่นแอมแล้ว ช่างกำลังเฮ็ดอยู่พี่น้อง ป๊าด จักสิขึ้นเฮือนหลังใดก่อนบัดนี้ สามสี่หลัง ตายแล้ว คือสิมีแต่งานแถวบัดนี้ สามสี่หลังพี่น้อง เฮือนสองเฒ่า เฮือนแม่เสี่ยวมาละ เฮือนเจ๊ลอย จักสิขึ้นเฮือนหลังใดก่อน สำบายดีเด้อพี่น้องเด้อ วันนี้เฮามาเล่นนำแม่เสี่ยวมาละพี่น้อง มาเล่นนำแม่เสี่ยวมาละกับสาวลอยเนาะพี่น้องเนาะ มื้อนี้ แดด แดดพี่น้อง มื้อนี้แดดคัก มาฮอดก็มีกลิ่นโลดพี่น้อง เพิ่นกำลังสิเฮ็ดไก่อบโอ่ง สองสามโตพุ้น เฮ็ดไก่อบโอ่ง บอกแม่เสี่ยวมาละว่าสิซื้อข้าวปุ้นมาตำพี่น้อง ซื้อข้าวปุ้นมาอยู่โลหนึ่ง กับแคบหมู พุ้น งามคักพี่น้อง งามคัก ช่างกำลังเฮ็ด จ้า เขามัดไผ่ตีนมันออกนี่นะ แล้วก็สิเอาไปหย่อนใส่โอ่งพี่น้อง แม่น เอาไปหย่อนใส่โอ่ง เมียเพิ่นบ่อยู่ เพิ่นก็เลยมาหาแม่เสี่ยว โอ้ ได้ว่าเว้าหยังกัน เฮ็ดจังได๋ซะ เมียบ่อยู่ก็อยากมาหาแต่แม่เสี่ยวนี่แหละ เฮ็ดจังได๋ได้ซะ จักสิไปทางใด เมืองละบ่เฮ้ย อันนี้อยู่นู้นร่าเริงเหรอ น่าสิประมาณนั้น หลายคนจัง เมียไป 14 มื้อพุ้น กลัวเมียสิกลับมา แต่พอมันเหงา ให้ พอดีแล้วมา ให้แม่เสี่ยว ให้แม่เสี่ยวมาลาพาไปเลาะไปเล่น เออ พาไป มาหาแม่เสี่ยวนี่แหละดีแล้ว ไปหาเห็ดอยู่ป่า เห็ดออก ให้แม่เสี่ยวมาลาพาไปหาเห็ด จ้ะ อย่าเว้านะ เว้านะ มาลา อย่าเว้านะ ใส่ปลาแดกอยู่ บ่ บาดเฮาย่างแล้วเฮาสามารถเอาอันไปทาใส่ได้เนาะ หมักปลาแดกอยู่น่ะ โอ้ จริงๆเขาต้องหมักไว้ แม่น แม่น เป็นน้อง เฮาหมักปลาแดกเป็นตาแซ่บนะ เฮาเห็นเขาเฮ็ดอยู่ หมักปลาแดก หมักสามมื้อแล้วเขาเอาน้ำเขาไปย่าง อันนี้มันฉุกเฉินเนาะ ไปเอาอยู่บ้านเธอนั่น แม่นบ่ เอามาเล่าให้นะเธอฟัง โอ้ จะไปเอาน้ำไอ้แขกบ่ บ่ ในร้านสมนุษย์ อ๋อ เขาขายตรงแม่น ร้อย เฮาเคยซื้อนั่น 130 ป่ะส่ำนี่ ตัวนึง หึ เว้าบ่ได้เพราะว่า 130 140 เอาได้ ตัวละ 130 140 มันแล้วแต่ตัวเป็ดตัวไก่ ตัวไก่ว่ามันตัวน้อยตัวใหญ่ใด ว่าตัวนี้นะสิ 130 เฮาเคยซื้อนะมีแต่ 130 150 180 120 ก็มี ตัวละ 100 ก็ยังมี ให้เขาทอนคนใหม่ มันก็พอซื้ออยู่เด้ อีหยัง มีเอฟซีหลายคนอยู่เว้านะ เว้าว่า อีเฒ่าตัวนั้นบัดมันออกมาน่ะ โอ้ย สาธุ มัน อุ๊ย มันบวชแล้ว เว้า เออ แม่ชีนั่น เออ แม่ชีเจี๊ยบ เว้าง่าย แม่ชีสี แม่ชีสี เป็นจังได๋ ว่าจังได๋ ออกมาที่นี่มันห้ามไปหาฆ่าสัตว์ตัดชีวิต ไปหาฆ่าผู้นั้นผู้นี้ ฆ่าไผล่ะ นี่มันเป็นนั่นเป็น มันมาฆ่าเป็ดฆ่าไก่นั่นเด้ นั่น ข้อยยังว่าบ่เคยเด้อ แม่นบ่ เจ้าเคยเห็นบ่ข้อยฆ่า แม่นบ่ เฮาต้องซื้อกินมาซะบัดนี้เนาะ น้ำทุกคืนอันนี้ยามบ่มีไผเด้อข้อยจึง เฮาก็บ่ต้องฆ่าเอง เฮาก็บ่ต้องฆ่าเอง โอเค ข้อยก็ยังยาก ข้อยสิเป็นนางฆ่าโปกๆ นี่บอกมันมักปวดหัว มันมัก บ่ เฮา ที่เฮ็ดก็คือส่วนมากก็เวลามีกินจังสิเป็นการเป็นงาน เฮาก็นางก็เฮ็ดจังซี้นะ เออ บ่เฮ็ดให้ผู้อื่น นาง เฮ็ด ผัด ให้คนมาถอนขน นางผัดเป็นคนมักเฮ็ดนั่นน่ะ นางเป็นคนมักฆ่า เวลา บ่แม่น เวลา แบบเราบ่มักเหน่งใส่ไผนะ เออ ละ เมียข้อยลาวเป็นคนบ่มักเหน่งใด เวลาเฮ็ดไปนู่นไปนี่ ลาวบ่ได้เป็นคนที่แบบเหน่งใส่หมู่จังซี้ มีแต่ว่าเฮ็ดเอง เออ มันก็ย่างมาโลด เวลา เมียข้อยลาวเป็นคนง่ายๆจังซี้ ลาวบ่ได้เป็นคนแบบ ก็เลยอยากให้มันหลีกเลี่ยงตรงนี้ จักแลออกมาอาจสิหลีกเลี่ยงและนู่นนี่นั่น หรือว่า ที่น่ากลัวเก่าบ่จัก การ การ ฆ่าเป็ดมาฆ่างัวฆ่าควาย การอยู่การกินก็อาจสิเปลี่ยนนั่นนะ แน่ กินผัก อาจสิกินเจจังซี้บ่ ปะ นี่เด้กำลังเคี่ยวพอเสี่ยว นั่นเด้ นั่นเด้ รู้สึก ไม่อร่อยนะ รู้สึกว่าอยากให้พ่อเสี่ยวกินน้ำในเดียวนี่นั่น จั่งใดก็บ่ฮู้ ชุดแม่ไทยสิบ่าบ่า ไปได้ทั่วด้วยแหละ ตำเพิ่นหันพ่อสร้างกูนำเลย นี่เด้เฮานี่มานำ เฮาเก็บมื้อเช้านี่ กินข้าวปุ้นนำ พี่น้องเพิ่นเฮ็ดซุ้ม เพิ่นสิใส่หมากบวบพี่น้อง เพิ่นสิเฮ็ดหมากบวบขึ้นนะ คักปานหยัง กำลังเขียว ป่าดอกกระเจียวเพิ่นขึ้นเต็มเลย ปีก เดี๋ยวมีเนี่ยปีก มึงเคยเห็นกูรู้ปะเนี่ย โอ้ป่า โอ้เนี่ย เออ ป่า โอ้ เออ กะอ่ะ คันบ่อาจจะเป็นสีหอดมันกะบ่ เอาสังกะสีกระเบื้องมางมลงอย่างนี้ บ่ เอาสังกะสีมาปิดโลด อันเหล็กได้ซะ บ่มีเหล็กบ่ นี่นะเหล็ก ยังว่าเอาลวดมาเกี่ยวใส่หม่องคานแล้วก็ห้อยลงไปอีก มันหอด มันสิจับบ่ได้เลย บ่แม่น เหล็ก คือบ่ใส่ไตมันบ่ เจ้ามีลวดยาวบ่ล่ะ บ่ มีเหล็กยาวๆ ก็ได้ ลวดยาวนี่เด้ มีเหล็ก ลวดบ่แล้ว สิอบนี่พี่น้อง สิเอาหย่อนลงนี่ มันมีแต่ลวดสั้นได้ ไม่เชื่อมันลาก ที่ข้อยเอามาน่ะ ซ้ำมัดใส่เหล็กนี่บ่ได้บ่ มัดใส่เหล็กจังไง มัดใส่เหล็กก็ต้องเอาลวด ซ้ำนี่ก็ได้นะ ต้องเอาลวดยาวแหน่จักหน่อย เจ้าเอา ซ้ำของแม่ ของเจ้าของเฮือน ซ้ำของเจ้าของเฮือนเองนั่นแหละ เขาตัดสั้นเบิดแล้ว งามคัก กำลังลงสีพี่น้อง เพิ่นลงสี เพิ่นใส่ขอบอันนี้งามงาม มันคือทรงไทยเลย ทางนี้ก็กำลังเฮ็ด เอ้า ทางนี้ก็กำลังเฮ็ด กำลังเฮ็ด หลังใดสิแล้วก่อนกัน หลังใดสิได้ขึ้นก่อนกันพี่น้อง รอพี่น้องมารอกินนำกันเด้อ นี่ บูมันสิสุกหรือบ่ บูมันสิสุกไวหรือบ่พี่น้อง รอลุ้น เอาก็เอามาเป็นกระสอบมาดิ สิเปลี่ยนใส่เหล็กใหม่อีกละ ย่านมันสุกสา ปล่อยโลดนะ หัวมันน่ะ ปล่อยโลดนะ หัวมันน่ะ ไปเอามาสินะ พอได้ดัง ไปเอาแล้วไป เขาบ่มีเพราะว่าเขาขายให้เขา เอามาโลด ซื้อต่อแล้วนะ สอบหนึ่งนะโอ้ย มีบ่ไปเท่าเพิ่นสอบ มีอยู่เฮือนทาน โจมมาโลด เอาใส่ตะกร้าให้ บ่ บ่ใส่ตะขอ น้ำมันน้อยไง โอ้ น้ำมันน้อย มาได้แล้ว ใส่ ข้อยสิพาชุมเจ้ามาเบิ่งมะเขือแม่เสี่ยวมาล่าข้อยพี่น้อง ปี๊ด ยังดกยังหลายคือเก่าพี่น้องเบิ่งแหน่ หมากสุก ปี๊ด หมากสุก แม่เสี่ยวมาลาวปลูกประดับบารมีลาวซื่อๆ พี่น้อง ลาวบ่ได้ปลูกกิน เบิ่งแหน่หน่วยใหญ่ขนาด มันสุก มันสุกคาต้นแหมพี่น้องพี่ ลาวบ่เก็บแหม ลาวบ่เก็บไปกิน ต้นน้อยๆ นี่หั่นหลายหลายพี่น้อง ดกแฮง เบิ่งแหน่ พุ้น พี่ เออ ลาวก็ตั้งว่าบ่เก็บเนาะ หลายคักพี่น้อง เอา เป็นหยัง เป็นหยัง เอา เป็นหยังคือล้ม โอ้ย ได้ยินแต่เสียงฮ้อง โอ้ย บอกว่า หันไปหัวล้ม หันไปหัวล้ม อย่ากลัวเด้อพี่น้อง อย่ากลัวเจ๊มาล่า ไปเฮ็ดอาท่าใดเพิ่นล้ม สะพานเพิ่นยังบ่ทันละใส่พี่น้อง เพิ่นบ่ทันละเฮ็ดสะพานเพิ่น ข้อยสิพาซุมเจ้ามาเบิ่งเฮือนแม่เสี่ยวมาล่าพี่น้อง พาซุมเจ้ามาเบิ่งเฮือนแม่เสี่ยวมาล่า ช่างที่เฮ็ดก็ช่างสีนี่ล่ะพี่น้อง อ้ายสีผู้ใหญ่เลิศ อัน อ้สีอ้ายเลินพี่น้อง ปิด นี่จ้ะ ใกล้สิแล้วล่ะพี่น้อง แล้วแล้วก็ปูเพิงปูพื้นปูหยังพี่น้อง แล้วก็เตรียมขึ้นบัดนี้ นี่จ้าพี่น้อง บ่ได้มาหลายมื้อหลายวันพี่น้อง บ่ได้มาหลายเดือน กลับมาก็คือแอ้มสิแล้วแล้วพี่น้อง อันนี้คือหน้าบ้านพี่น้อง อันนี้คือหน้าบ้านเนาะ รีวิวเฮือนในแม่เสี่ยว ก็เป็นหม่องปลูกต้นรัก อันนี้ก็จะเป็น อันนี้ก็จะปลูกข้างเดียวเลย เอ้า ข้างนี้ได้สะ แม่ข้างเดียว ไม่ก็ใส่กระจกเลย อ๋อ เอ้า ตีไม้พะแนงใส่เป็นคาด คาดเดียวเดียว อ๋อ เออ เข้าใจอยู่ เข้าใจอยู่ อันนี้คือจะเฮ็ดห้องรับแขกบ่ โอ้ เป็นห้องโถง 3 คูณ 4 บ่แม่น ห้องสำหรับแขกมา อ๋อ เพื่อเจ้าทะเลาะกันกับอีเฒ่านั่นมาแล้วก็นี่มาอยู่ดี แม่เสี่ยวก็วางแผน แม่เสี่ยวก็วางแผนดีๆ เออ ดีได้แม่เสี่ยว คันสิเว้ากับพี่น้องก็บ่ใหญ่แล้วก็บ่น้อย โอเคอยู่พี่น้อง อันนี้น่าจะสิเทออกมาฮอดปีใด อ๋อ อ่ะ อนาคต เป็นป่า อ๋อ อนาคตเนี่ยเฮ็ดให้มันแล้วพร้อมกันนี่ อ่ะ แม่นบ่ มองออกมานั่งเล่นเด้ แม่น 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 เฮ็ดเป็นบาร์ ตบแต่งงามๆเด้อแม่เสี่ยว อันนี้ห้องเจ้าบ่ อันนี้ห้อง ห้องนี่คือใหญ่เนาะ ห้องนี้ใหญ่แฮง กบมันนี่ไข่หำมันดิ เดี๋ยวของเจ้าอัน โอ้ แม่นๆ กลมๆนะพี่น้อง แบบว่าหน้าต่างกลมอะนะพี่น้อง ใส่แบบกลม แต่จริงๆมันจะต้องมีสูงอยู่ประมาณสิ แต่นี่ไว้พอดีข้างหน้าเขาเดียวมา ห้องน้ำ เพิ่นมีห้องน้ำในโตพี่น้อง เพิ่นใส่ห้องน้ำในโต ส่วนอันนี้ก็สิเป็นห้องโถง อันนี้คือห้องโถง นี่กลัวจะกินไหม เมื่อก่อนนะตอนนะวางแผนไว้นะ ไอ้เป็นแค่เป็นห้องโถง มันแคบประมาณสิอึดอัด ถ้าห้องโถงแคบก็คือเฮือนก็สิแคบ แม่น แม่น บ้าน แม่น เจ้าแป๊บว่าเจ้าคือบ่เฮ็ดโล่งมาทางพุ้นโลด ในเมื่อห้องนั้นบ่มีห้องน้ำ เจ้าก็เลยเฮ็ดโล่งมาทางพี้บัดนี้ แล้วก็เฮ็ดห้องไว้ห้องหนึ่งนั่น บาดมื้อคืนนี้มีเอื้อยโทรมา เจ้าคือบ่เฮ็ดประตูเข้าทางนี้ เพราะว่าเดี๋ยวสิเอื้อยสิจ้างพยาเดินทุบก็ได้ เพราะว่าบาดนี้เขาตีแบบแล้ว เขาตีคานแล้ว มันทุบยากเด้บาดนี้ มันต่ำแล้ว ก็เลยบ่ได้บาดนี้ ย่านมันก็ใกล้กับหม่องประตูทางเข้าเลย เออ แม่น แม่น ทางนี้นะ ข้อยเฮ็ดเป็นกระจกเบิด เฮ็ดกระจก อ๋อ ใส่กระจกเบิดเลย ใส่กระจกเบิดเลย เออ ก็แม่น ใส่ทางพี้ก็โอเคได้ล่ะ เออ ก็แม่นได้แม่เสี่ยว ถ้าสมมุติว่าเจ้าสิเฮ็ดห้องโถงแต่เฉพาะนี่มันก็สิเจาะคือว่า มันก็เพื่อว่าเอาโซฟงโซฟามาวาง มันก็บ่มีที่ซ้ำ ก็โอเคได้ล่ะ แบบว่าสมมุติว่าเฮ็ดลวงเลยกับตัวนั้นแหละ เฮาวางโซฟงโซฟาแบบนี้ หมู่พวกมาแบบมันสิแบบนั่งได้โล่งเลยหั้นนะ อันนี้สิโล่งไหน เออ แม่น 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 เฮ็ดโล่งไปพุ้นอีกไหน โอ้ เจ้าสิเฮ็ดออกไปพุ้นอีก ไดหน้ายังบ่ได้ ป๊า งานบ่ใหญ่นะ เฮ็ดห้องโถงไปพุ้น มีหม่องระเบียงรับแขกต่างหาก แล้วข้างนี่ก็เป็นห้องครัว อ๋อ เฮ็ดพักหนึ่ง ปี๊ด ห้องโถงกว้างเลย มันบ่ได้น้อยได้นี่นะ ทั้งข้างหน้าก็สิเอาออกอีก ข้างหลังก็เอาออกอีกพี่น้อง ปี๊ด ส่วนนั้นนี่ มาเปลี่ยนแผนอีก มีห้องน้ำในตัว มื้อเช้านี่พญานาคสิว่าตั้งแต่ก่อนๆ นั่น บ่ นั่น โอ้ ว้าว เจ้าจะเอาทางไหนก่อน แนวใด แนวใดบัดนี้ โอ้เห็นมึงน่ะ แนวใด เพิ่นวางแบบไว้เหอะประตูห้องน้ำ บาดมันตรงกันกับประตูทางนี้ ทางออกทางนี้ แล้วเจ้าสิเฮ็ดจั่งใดบัดนี้ เปลี่ยนใหม่ เปลี่ยนใหม่อีกแล้ว ให้ไปเลยทุบตรงนี้ เปลี่ยนเข้าทางนี้ เอ้า พี่น้อง เอา ตอนที่เฮ็ดนั่นก็บ่ได้บอกบ่ว่าต้องอย่างนู่นอย่างนี่หรือว่าจั่งใด แล้วก็มาเปลี่ยนทีหลัง พ่อใหญ่เลินทวงมื้อเช้านี้ พ่อใหญ่เลินทวง ก็เลยสิเอาเป็นทางนี้แบบ ก็ดีคือกันทางนี้ พอดีห้องโถงทางนี้แบบแขกคนมาเข้าห้องน้ำด้วยเด้ ที่เราบอกเจ้านั่นถืกแล้ว ไปใส่ทางนั้นนั่น เออ แม่นความเรา ข่อยก็โอเค ไปใส่ทางนั้น ทางนี้ข่อยว่าบ่โอเคนะ ถ้าใส่ทางนี้ จักแหละ เออ อีหลี อันนี้แม่น ใส่ทางนี้มัน สิเว้าจั่งใดวะ เออ แม่นนั่นแหละ ใส่ทางนั้นแหละ แม่เสี่ยวเปลี่ยนโลด เออ แขกคนมาก็เข้านี่ แม่น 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 แต่ว่าเจ้าสิเฮ็ด โอ้ แม่นแล้วเนาะ แม่นความอยู่ มันก็สิเทคาน มันจะเป็นช่องกระจกสองช่อง โอ้ เจ้าสิเอากระจกใส่ทางนี้อีก ปี๊ด พี่น้อง เพิ่นยังบ่ทันละจบส่ำนี้พี่น้อง แม่เสี่ยวมาล่านั่น ทางนี้เพิ่นก็สิก่อออกมาข้างหลังอีก ปี๊ด ยามหมู่พวกมาเล่นปุ๊บ คัน ยามแลงเพิ่นไปนั่งตู้ก็มานั่งเล่นอยู่นี่เด้ แม่น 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 แบบหน้าบ้านเฮามีหม่องนั่งเล่นเด้บ่ อลังการพี่น้อง อลังการ คันสิว่าน้อยๆ มันก็บ่น้อยดอกพี่น้อง คันว่าหมายถึงสิเฮ็ดนั่น มันก็ก่อโน่นก่อนี่ออกมาใหญ่คือเก่า แต่แบบมันน่ะทรงน้อยพอเสี่ยว แม่นๆ ข่อยเห็นอยู่แบบน่ะ มันสิใหญ่ แบบของเสี่ยวมาล่าน่ะพี่น้อง ข่อยเบิ่งก่อนหน้านี่ข่อยก็ว่างามอยู่ ข่อยก็มักแบบนี้ล่ะพี่น้องว่านะ ทรงแบบมันเป็นทรงแบบคือน้อยๆ เด้พี่น้องเบิ่งนั่น แต่มาเบิ่งตัวจริงอะใหญ่เด้พี่น้อง บ้านแม่เสี่ยวมาล่านี่หลังใหญ่ บ่ได้น้อยเด้ ขนาดว่าบ่ทันละแล้วได้นี่พี่น้อง ยังส่ำนี้ จักหน่อยแล้วก่อนู่นก่อนี่ ใส่กระจงกระจก ใส่นู่นใส่นี่เข้าไปแล้วแบบนี้ แฮงสิน่าอยู่กว่าเก่า สิได้เทพื้นละพี่น้อง เพิ่นแอมสิแล้วแล้ว จะได้เทพื้นแล้ว แอมจะเทพื้น เทพื้นบัดนี้ เทพื้น ฉาบ ฉาบ แล้วก็ตีเพดานบัดนี้ เพดานมา แล้วก็ ตกแต่งบัดนี้ ใส่ประตงประตู เตรียมขึ้นบัดนี้พี่น้อง ต่อก่อน หมอลำเรื่องต่อก่อน จัก เอาหมอลำซิ่งเด้อแม่เสี่ยว หมอลำซิ่งมาแต่ไทยพุ้น เอาหมอลำซิ่งมาโลด ปี๊ด บอกจัดงานกับพุ้นพี่น้อง ใหญ่ มันมีพื้นทงพื้นที่นั่น ไทยมีสปอนเซอร์ทางไทยนะ นั่น แต่นางเสี่ยวหมอลำซิ่งมาแต่ไทย หมอลำซิ่งเด้อพี่น้อง ถ้าผู้ใดสิเป็นสปอนเซอร์แม่เสี่ยวมาล่า เอาหมอลำซิ่งมาจากไทยเด้อ ข่อยสิเต้น ข่อยสิยาว มันฮอด 8 โมงเกิกโลด 8 โมงเช้า 8 โมงเช้าโลดพี่น้อง เว้าแล้วกันเนาะ เดี๋ยวแม่เสี่ยวหาสปอนเซอร์โลดแม่เสี่ยว บ่มีสปอนเซอร์ก็จ้างได้อยู่ดอกเจ้านั่น 4-5 หมื่น 6 หมื่นเอง วันนี้เฮาก็สิอยู่สิเล่นอยู่เนี่ยพี่น้อง เบิดมื้อ ค่ำๆ ยังสิกลับเนาะพี่น้องเนาะ ไปพี่น้อง อำลาพาจากพี่น้องตามคลิปหน้าเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม แม่เสี่ยวเพิ่น อำมาลาเพิ่นพารีวิวบ้านเพิ่น นู่นนี่นั่นพี่น้อง เดี๋ยวก็ต้องวางแบบ นะ แบบกระจกเนี่ย ทางนึงก็สิใส่กระจกพี่น้อง วางแบบกระจก นู่นนี่นั่น ซอกแซก โอ้ย จก หลายอย่างนะ